nơi nó khu dân dân bán xa rồi dưới mà muốn khóc này tình tốt dân tình đi miền bản thì em lo chứ anh à, nói chân nè ấp miền bây giờ chiêng bờ miến bây giờ chiêng bây giờ phay ấp khoái đi lệch bà đấy để chị bày buồn lệch bà đấy khay này cho pi nam chiêng ấy miên à đây đôi chị miên tay thằng hai thon mà đang tê thằng hai không mày luôn hello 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 สกคัวจำรานเฮลโลชัตแตร์เฮลโลบาซิลลิงปะปนเฮลโลคัวเคียงเฮลโลเพียดเดอร์ชันชันแง่เฮลโลชันชันแง่เฮลโลสมาสเน่เฮลโลเพียดเดอร์ปิ๊กเฮลโลเพียดเดอร์สปอลมันนี่เฮลโลเดดเดมอยเซ่มอยเซ่อันนี้ไอเซ่มั้งหัวดองบักเซ่อันนี้เซ่แม่นะแล็ปท็อปไทม์ก็ไอ้มวยปีอ้อยไปสับลาเนี่ยแทงยืงได้อาท้องคอมเตอร์ติงแทงยงได้เหรอคอมเตอร์ติงแทงยงได้อ๋อติงแทงยืงได้ติงแทงยืงได้นั่งเฮลโลบองเก้าเฮลโลแม่โรเซ่เฮลโลแทนเฮลโลซิลลินสตีเฮลโลมอเฮลโลสไมอัดมีอะไรแผลเด้อแซมหอกมาตักเอาเมียทำไมมาปอนกายบวนแล็ปท็อปไทม์กับไอ้ดำไลปีร้อยแปดสิบดอลลาร์ติงแล็ปท็อปมวยไทม์กับไอ้ดำไลปีร้อยแปดสิบดอลลาร์ติงแล็ปท็อปไทม์กับไกรไอ้ดำไล่ปีร้อยแปดสิบดอลลาร์ก็ไอ้นี่คืออเมซายดำไล่ปีร้อยแปดสิบดอลลาร์ไทม์ก็ไอ้นังมวยจ่อยมารายอะตายกับมือดำไล่แล็ปท็อปใบปอนมาร้อยเก้าสิบบุญดอลลาร์ใบปอนมาร้อยเก้าสิบบุญดอลลาร์จ่อยมารายอะตายลุ้ยหายก็อาเมียนเนี่ยนะลุ้ยตายได้ยอมลุ้ยตายเลือกตีมวยนักน้องชีวิตไทยนะแฮงเซงก็ลุ่มันตอนได้ส่งใบแต่มาขวบแต่ในจีเครื่องตีมวยนะประเทศขมายแต่มาดองแต่มวยเฮียนติงลุ่มดับกับปุยพบโลกอันนั้นคือได้แล็ปท็อปแต่มาดองอ๋อสาหัสสาหัสคลั่งคือได้แล็ปท็อปมองอ๋อหันลิงชั่งมองแผลเด้ออ๋อหันลิงชั่งได้ใจปูอาเอามาสายไรเดอร์จีอีจัดผมปั้นนั่งคือดักแต้มรองบาจีอีจัดผมปั้นเอ็กซ์ดับปียูจีเอสก็โดนจังไทม์กับไออาดำไล่ปีรอยแปดสัปดาห์มวยกับไออะแต่ยังมาบ้านบ้านไอมวยเมื่อปีผัวบ้านไอในตลาดไอใหญ่ใหญ่อะนี่รุกเรียนกับไอนี่ก็มองสหายจอยมาไรอะสหายแมนเตนบ้าโอ้ยสหายนะยังมาได้ชูบดินี่บาดตายปูชมใหญ่อาจังนั่งใหญ่ก่อนอ่ะบอสไทม์ให้ยังไทม์อ่ะยังไทม์คีย์บอร์ดอ่ะมวยสามสับตะไลเอ้ยมวยเจ็ดยังไทม์คีย์บอร์ดอ่ะทำมวยสามสับตะไลเอ้ยไทม์คีย์บอร์ดอะมวยสามสับดอลลาร์ให้ไทม์สปิคเกอร์อะมวยดับอะมวยดอลลาร์ตักเลี้ยงกระเจาะตัวนอปไม้อะมวยใบเมินสกรีนดับอะปลาเองมวยเทียดจอยมรายสาหาวสาหาวจอยมรายปิคเกอร์อะมวยดับอะมวยดอลลาร์มากูกะไอปีร้อยแปดสับดอลลาร์ลุมดับอีพบโลกด้วยก้อนใหญ่จังเนี่ยอเมซายไรเดอร์จีอีจัดรำเปิล
HX12UGS ដែលមានតម្លៃគឺថ្លៃណាស់គឺរហូតដល់$3,199នោះបាទអឺសំណាងខ្ញុំដែលខ្ញុំបានអានបោះគឺក៏សាខាអានេះគឺជាស្កុតស៊ីនចេញពីរោងចក្រ MSI ផ្ទាល់តែម្ដងបាទស្កុតស៊ីនចេញពីរោងចក្រ MSI ហើយប្រាក់ដើមបាច់ភ័យទេគ្មានអ្នកណាគេហ៊ានប្រើទេអានេះហើយក៏អត់តាំងព័ត៌មានមកគឺអត់មានហាងណាដែលលក់ដាច់ទេហើយប្រាដើមគឺជាមនុស្សទី1នៅប្រទេសខ្មែរដែលបើកបាទហ៊ានតែងអាហ្នឹងបាទដៃហ្គេមមកថោកថោកអត់តាន់មានទេប្រាដើមអស់ហើយអញ្ចឹងធ្វើការអានបុកតែម្ដងតែនៅក្នុងហ្នឹងមានអីខ្លះក៏ខ្ញុំអត់ដឹងដែរបាទយើងវះសងខាងអញ្ចឹងមកចូលដល់ប៉ុណ្ណេះមកបែរនេះតាអឺឈប់អឺអូអត់មានកន្លែងចតទៀតយើងទៅចតកន្លែងវិញផើងផ្កានេះវិញហ្នឹងហើយអាចឲ្យទៅក្រោយឬក៏មកជុំក៏បានដែរយើងធ្វើអីគេខ្ញុំវិសិតវិនដូលឿនកាត់កាត់គាត់ដកដកផេងផេងមកជួយកាត់ window គាត់ឲ្យហើយលឿនតិចគាត់ចតឡើងមកផ្ទះគេខប់ខប់ហេង idol បាទឥឡូវបន្តទៀតបាទនេះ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 ទុយម៉ាយមើលកេះវាមើលកេះមើលកេះមើលកេះវាខុសពីកេះអា MSI ធម្មតាមើលកេះវាសត្វមានរូបមានអីទៀតហើយយើងមើល keyboard អឺកតាបតែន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 កតាបកតាបអីគេចុយមរាយកតាបសរីថ្មីអមឯស្អាយអត់ដែរជួបអត់ដែរឃើញកតាបអមឯស្អាយសរីថ្មីចង់ដបកចង់ដបើកនេះចុយមរាយបើកលើបើកលើតែខ្លាចម៉ួយនឹងគាត់ខឹងបើកបោះគាត់ចុយចុយម៉ាស្ដាយអត់បានខ្ញុំអត់ហ៊ានបើកទុកឲ្យម៉ួយថ្មីនេះអានេះខ្សែវាខ្សែចេញមកឡើយនេះអានេះកតាប MSI សេរីថ្មីខ្ញុំអត់ដែរឃើញអាហ្នឹងគឺអត់ដែរឃើញហ្មងបាទអត់ដែរឃើញសោះហ្មងចុយមរាយសាហាវគីបອດអា free keyboard 130រៀលដែរមានណាចំណាញ់ច្រើនដែរប្រាក់ដែរ3000ជាងហើយ3000ជាងចំណាញ់អញ្ចឹងចំណាញ់ច្រើនអញ្ចឹងក៏ខ្ញុំថែមសាហាវដែរគីបອດនេះគឺអត់ដែរថែមឲ្យម៉ួយតាត់តែសោះហ្មងខ្ញុំនិយាយមែនតាត់តែសោះគឺអត់ដែរមានហ្មងគីបອດថ្លៃយកចូលក៏ថ្លៃដែរហ្នឹងបាទនេះគឺជាប្រអប់ MSI Rider GE 76 77អានេះមិនមែន76 77 HX 12UGS បាទនេះខ្ញុំខ្លាំងខ្លាំងអាថែមកៅអី180$កៅអីហ្នឹងហ៎ឯខ្លាំងចុយម៉ាអឺដែរឃើញចុយម៉ាមកប្រអប់ខុសគេហ្មងអើយអើយសាហាវណាស់អើយសាហាវណាស់មើលនៅក្នុងហ្នឹងមានអីសិនមើលសិនណាមើលតែនៅក្នុងហ្នឹងមានអីទៀតអត់មានអីទេអានេះអីគេម៉ែគាត់ណាគាត់ណាគាត់អាដាប់ទ័រម៉ែឲ្យគាត់អាដាប់ទ័រដកអាដាប់ទ័រវាប្រមាណវ៉ាត់ទេលោកអើយម៉ែអាដាប់ទ័រ 329.6 វ៉ាត់ធំជាងអេស៊ូទៀតអេស៊ូ 37TI អាដាប់ទ័រវាតែ280វ៉ាត់ទេណាម៉ែអានេះ300វ៉ាត់ជាងនេះ300ជាងនេះ329វ៉ាត់ចុច6ទៀតនោះអូសាហាវមែនបាននេះថា329វ៉ាត់កន្លះអូសាហាវណាគ្រាន់អាដាប់ទ័រអានេះស្អីគេបើម៉ៅដកចេញម៉ៅអាម៉ៅមួយណាដាក់ម៉ៅកថោទេតាម៉ៅអូមែនម៉ៅកថាអូមែននេះអានេះម៉ៅម៉ៅខុសពីអានោះអូអត់ទេម៉ៃនេះម៉ៅខុសពីខុសពីអានោះខ្ញុំច្រឡំនេះអានេះអានេះមានភ្លើងឡៃនេះតាមើលនេះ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 តាមើលម៉ៃនេះមានភ្លើងឡៃនេះហើយមានឡៃនេះចុយម៉ៅវាឡយតាមានអីខ្ញុំស្មានតាម៉ៅអាអីអា M99 អាហัวដងអាហัวដងណា
ยังสมานดาไม้น้องแต่นี่แม่ในทมเชียงให้เมียนหวานซออะไรเนี่ยหวานซออะไรนี่จังโอเคปันนั้นต่อต่อต่อโอ้ยโอ้ยดักแล็ปท็อปขี้งอแล็ปท็อปแผลเด้อมาเฮียทงนะท่องอะเลื่อนมาทงนอะไรย่อเชนซันนะท่องอันทงนะเอาย่อเชนซันจำเฮียคอยทงนเนี่ยงนแล้วเอ๊ะทั้งงนจ่อยมาราเอ้ยอาจ่อยมาราอ่ะง่ายสะสมจ่อยมาราอ่ะ 3,199 เอ้ยสหายจ่อยมาราอ่ะอะไรยืงมือแต่รุกเรียงเวียเต้เบอร์ก่อนน่ะเกเคยมาแผบเกทางมาป้อนเกมชื่อได้เท่าไงกําท่าแผบประมาณ100แผบมาป้อนก็มันชื่อได้แม่ơi สะอาดนะลูกเอ้ยกําตวนอ่ะนะมื้อซั่นจอยมากะไหลนี่คือมีอักษรอมไอ้สะอายบ่ามีอักษรอมไอ้สะอายให้กะไหลนี่คือชื่อโลโก้พอโลโก้พออันนั้นดังเชิงเครื่องอ๋อได้ญาติอดตอนดังเด้จับมือบาดซั่นข้างขอยโดยลํากูดลําโบยบ่านี่ข้างขอยจอยมราสะอาดนะให้ปัวเวียสีอ่ะปัวนึงแต่ติดปอนะนะให้ปอยประเภทไตเวียประเภทเหียงจังบันลือโอ้เหม็นเถื่อประเด็นใหญ่เถื่อเนี่ยยังกันคือเวียกัดบันทอยกาปลักบาติพิร้อยบ่มพอดบากัดบันทอยกาปลักเวียเถื่อโดยอาคูดข่อยไอโฟนเนี่ยปลักได้แต่ปลักติพิร้อยอัดใส่ดามเองจอยมาไรบปอนมวยร้อยกายตะบมบุญแล่ก่อนฟรีเชียงใบร้อยแล่ยำใหญ่แม่นะอันนี้ปีหอยแปดอันนี้สามสิบเอ็ดใบหอยเชียงอันนี้ใบเมินอันนู้เชียงดอปีเอ็ดอันนี้ใบใหญ่ฮะอันนี้ดอปีเอ็ดจ้ะดอปีเอ็ดมาพายเชียงฮะสิบเอ็ดเชียงไทม์ออฟเชียงใบร้อยแล้วน้องใบแซมใบใส่สับแล้วขอหน้าหวานไทม์เนี่ยใส่อ้อันนี้เลยย่อชนังแซวีเลยย่อชนังแซวีเชนมาแขวอันนี้ชนังอาทองจะย่อชนังแซอันนี้เออจะย่อดอกย่อชนังแซมชนังแซยังถ่ายมวยวีบ่าไหลนี่มีนเพลิงดีเนี่ยไหลนี่มีนเพลิงดีนะจับมือยังบ่ายลอยมวยมือเอ้ยไปแกมพัดไปช่วยอ่ะต้องไปช่วยจ่อแม่เลยช่วยจ่อทำไมอ่ะก็ตัวยิ่งบาดเจ็บก็ตัวยิ่งบาดเจ็บก็ตัวยิ่งเผลออ่ะอ่ะในยืนต่อดอกอ่ะใส่พลพาวเวอร์เดสก์ใส่พาวเวอร์เดสก์เมียนใส่พาวเวอร์เดสก์อันนี้เผลอใส่พาวเวอร์ทำไมให้ฉันแรงซาเวียดโดย USB ยังจังบูนฉงปัน USB หมองไปคลาสจะล้ำย่อ USB ย่อดาวไหลนังได้นั่งยัยอย่างนั้นสกรีนแล็ปท็อปแผ่นเองจะมาดังไงเปล่าเด้อติงไฮเลนแบนไตเกมไตง่ายจะต่างยัยอย่างเปล่าเด้อมวยแดดติงดอดำไหลเชียงใบปอนไอ้กอดแม่นพัดเอาเลือดไตเกมไม่เปล่าเด้อเชื่อยังมั้งยำเชือกน้องจัดจังมองมวยแต่ติงดอเชียงใบปอนหลายก็กอดแมนฟาดเลือดแต่แก้มเองแก้มยื่นใบติงดอตลายปอนนั่งห้องก็เล่นสมูทนั่งยำใหญ่แมนจังอันนี้กอดฟาดเลือดแก้ดีสายใหญ่ดอตจะเชิงเครื่องไหลนี่ที่อะแดปเตอร์ว่าฉนังสะปุ่ยไรเดอร์ทมไหมทมหน้าปลาเดอร์อันนี้เราโฮตดอใบร้อยมาไพ่ปมบุญจอยกับปมมวยวัดใบหอยบาดเชียงบ่าใบหอยบาดเชียงใบสู้สามเช็ดตาปีหอยแปดสับบาดได้ยังเพียบผมนะผมเหม็นแตนมองอ่ะผมคลังมองอ่ะผมคลังนะเพียบเด้อโอ้ย นี่สมัยกระนักเรียกกันดับอ่ะอัดเมียด่ากระนักกระดากระดาเอายืนตีอันนี้คือกระนักมองใส่กระนักมองเนี่ยกูต้องมาร้อยพี่ร้อยเพียบเด้อเลยใส่เท้าดอกน้อยเพียงเนี่ย โอ้โหโอ้ยโอ้ยจะหายนะจอยมาแรงอ่ะเฮ้ยเฮ้ย
อะไรจะไปก็นะทำไมมาร้อยเพียร้อยคือไปกัดเชนเดย์ทำไมมาร้อยเพียร้อยคือไปกัดเชนเดย์เชนยกดอกฉันนางแซมวยไอ้สมนางยมบานจดไปเนี่ยอันบอกอ่าแล็ปท็อปได้เท่าไรมาหาซานเนี่ยนี่ดอกโจ้นะพลับนี่ดอกโจ้ยังจดไปนี่แล็ปท็อปไลน์แกมรอไงอัดแล็ปท็อปไลน์แกมรอไงกับฟงกับไลน์เนาะแบบเด้อเนาะไลน์บ้านเจ้าละมึงไงปมไว้เมามึงไงบ้านอันนั้นเลยหรือตกเนาะอัดโคจิบปืมจอยไปอ่ะมึงไงอากาศมันอ่ะไลน์บ้านคาเวสมูนอัดใส่หดกำลังไงตาบ้านกอดอวอร์นมึงไงปมไว้เมาอย่างแบบบ้านไงจ้องมาคายจ้องมาคายบ้านยอมเมาไปบอกเหรอไปอัดโคจิอัดโคจิอัดโยเวได้ไปสมูนจอยมาไรเออให้กำลังใจอย่างนี้เปียกดาเราแบบเออกำลังกันด้วยบานเปียกดาอันนี้เต้ห้าสิบพี่ร้อยอันนี้เต้เปียกเต้จะมาทานเลนแกนยมชื่อทำมวยติงดาวเชียงใบปอนลายย่อเลนแกนเต้กอดดาวตะเลือกาดีสายไงป่ะกอดดาวตะเลือกาดีสายไงยมชื่อช่างมองยมมาร้อยพี่ร้อยสัวกอดอ่ะกอดเลนแกนดังอ่ะเลนไงตายหึงดีสายกอดดีสายไงอันนี้คือจิตประเภทออชิบีเพอร์คีอ่ะคือจิตประเภทออชิบีเพอร์คีป่ะแต่ในเวียจะบ่งจังเวียตอนสเลปอจังนะตอนสเลปอนี่คือคีย์บอร์ด RGB พาร์คีย์ตอนสเลไปเชนปอกับฮอมมานี่เอ๊นี่ไรเดอร์พวกไรเดอร์นั่นคือเชียร์หมดได้ได้กับเชียงเกบังพอดบังอเมซายเวียโดยไอซูสกาจังสกาไอซูสกาคือเวียเชียร์ประเภทหมดได้ได้กับบังไอซูอเมซายก็เวียนหมดได้กับเราเวียได้คือดำแนงไอ้ไรเดอร์มาให้เวียเผอเอาแต่ไรเดอร์ดังเวียดักท่า G E ไอ้บ่า G E จับผมปลา A A จับผมปลา A A นี่เวียเป็นเจ้าตัวเลือตามหมดได้ตัดลอยมาหมดได้ตัดลอยยืงอะตัดลอยยืงติงตัวเวียคอกับตัวกับตัวนั่งซอคอไอ้จังตัวมาอันนี้เมียนคลึงอจีบีอันนี้คลึงเวียคืออจีบีRGB ยังไอ้ดูบานขบปัวตายมาโดนตายโดยสารนี่ตะโบงยังตอนโจดอวินโดนจังอ่ะกันทีเวียตอนตาคือเวียนเมาส์เดฟโฟลบ่อวิ้งอันนี้คือเดฟโฟลบ่อวิ้งคือจริงจังเห็นไหมตามเป็นอันนี้คือปัว RGB ลอยในให้อันนี้เวียสมูทป่ะเวียสมูทเพลิงเวียแผลเดิมเมื่อคือเพลิงสมูทมันแมนเพลิงกับเท้ากับเท้ากองกองเบอร์ชกูดเลยอันนี้เพลิงนี่คือเพลิงสมูทเพลิงวิ้งคือจวบเนี่ยแต่ดัดมองอัดเมียนคืนวิ้งอัดเมียนคืนขวบความปูละยำเย่เงยยลอัดเคยความปูเลยอาเพลิงอันคือวิเคยความปูให้กัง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 กระแลกระแลกโดยตอขณียอมมาตอขณียบุญดับมาไพ่มาร้อยขวบยังไงแต่เพลิงปูอัดไหลคือยังอัดเคยความปูได้เพลิงก็คือจวบขณียตัดดัดยังมือได้เวียโดยเชียหกสับเฮิร์ดหรือก็มาร้อยแซ่ตะบุญเฮิร์ดมาร้อยหกสับแหมเฮิร์ดยังไงเพลิงก็คือสมูทมองยังมือไตเห็นตักลอยอะเพียเด้อตักลอยลอยเวียไถเวียเทือกม้าคือตามหลบดับไถเวียจังตายมาดองให้คีย์บอร์ดเวียอัดเทือกม้าเดือดมนเตะอัดเมียนเคยมาคลาเกียนเด้อันนี้คือขมายให้นักแข่งกระดานนี่คือเวียคลาซอมาคลาซอหนำใบไปเชิงปัวตะเลือกขวบคีมาแต่ยังมือจังตอนลอยดอยซายังอัดตอนโจดอโซเวียเวียอันนี้เนื้อเดฟโฟเวียนักแข่งแข็งนะไอ้ไอ้ครั้งแม่สะทูเคไปหย่อยใส่เพิดฮะบาเนี่ยปนังเอ้ยยำเพียบมอยได้อัมทูปีเต้ยำเพียบอัมทูดักในขนมกอมจิตานั่นคือปีเต้แต่มาลองป้าก่อนอัมทูปีเต้ซีอัดเชียงปีรอยดอลลาร์ติงแขวยำเพียบใส่มารายอันนี้ติงรายอ่ะโอ้ยโอเคอันนี้คือจิการไลน์อันบอกเขื่องตีมวยนะกับไลน์สไลด์แกมเลยได้ยมตัวตายมาดองได้เมียนำไลน์คือไลน์มาหาซาคือเราตัดดอกใบปวนมวยร้อยเก้าสับผมบุญละสไลด์แล็ปท็อปเราบอกอ้ำไอ้สายตัวตายมาดองมาสไลด์แล็ปท็อปมองซีพียูคือรายแสนแนงตัวรายแสนแนงเนี่ยคอไอแนงอยู่ตัวรายแสนแนงจะล้มคอไอแนงป่ะคอไอแนงจะลำบุญบุญชอบไรเซนแนงอะไรเซนแนงเนี่ยชนะปีปอมไพ่มวยอันนี้คือคอไอแนงดับ
ปีปัมบัวน้อยเอ๊ะอันนี้คือจะสตั๊กซีไปอยู่ได้อัดเมียนาเลอเวียเตี้ยเร่วีนั้นคือจำนวนจองกร้อยหายกับเชียงเกบัมพอดตามมาดองคือดับปีปัมบัวน้อยเอ๊ะหายกับตัวเอ๊ะปีคอยเตี้ยอ๋อเมียนเลอนังไงจังกลับไปกลับตามมาดองแรม32จีชื่อประเภทแรมดีดอไฟให้ขนมวยดำดับประมวยจีดับประมวยแต่ดับจีปีดำบักบวนความแบบไว้ย่อยอ๋อให้เรนเดอร์ตัวดีไซน์ตัวบันยืงเล่นเกมไม่อ่านนี่พอยหลอกอ้วกมองยืงดีไซน์มาชงงั้นด้วยมาชงงั้นก็เธอดังสมูทอัดจอมองให้จมวยนั่งอัมทูปีเตอร์ดิ้นเงี้ยไอ้แม่เนี่ยดักโซเวดักโอ้ดักซาบานชราหน้าปีเตอร์มาวิจเอเวียคือระหดตัดดอออทีเอ็ดซามจัดทีไอบัมไบจีบังยัยเปลืองกำลังเลยเลิกไอเจี๊ยดนั่งซามจัดทีไอบัมไบจีจอยแม่ละฮะให้ครั้งทูเคเรียดดับผมเปลี่ยนทูเครีเฟรชคือระหดตัดดอ200 40เพิร์ตมันแม่นมา165เพิร์ตเลย200 40เพิร์ตนี่ครับโอ้สหายนะไอ้แต่เนี้ย2ឆ្នាំស្ដាច់ Windows Software Game คือมาឆ្ងាញ់នៅកន្លែងស្ដាច់ Game ហើយការ Warranty ទុកតាពេលវេលាឲ្យរាល់បញ្ហាអ្វីទាំងអស់ខ្ញុំអ្នកទទួលខុសត្រូវរ៉ាប់រងទាំងអស់តែម្ដងម៉ែកប់សុំមើលក្រោយបាទម៉ួយមើលក្រោយយកក្រោយនេះអត់មានភ្លើងហ្នឹងនេះอันนี้ตายพอกปอกรมเอบ่าตายพอกปอกรมเอหักเมียนเพลิงเอ้ยต่ออาวันไทม์คีย์บอร์ดทัฟเคบวันอามวยซามกับเบียมวยกับตาบอาสรีทำไมรุกเรียงเวียนช่างตายตัวแมนไฮกันเนี่ยตัวไอ้มวยก็ไฮทำไมเผลอครูนายตื่นสกรีนดับเปลิงตักเรียงกับเจ้าคีสปิคเกอร์มวยดับผมมวยตัวลายมวยกันนอปไม่กับมวยใบมวยใบเมินมวยให้นั่งกับไอ้อเมซายอะดับไหลปีร้อยแปดสิบตัวลายมวยเด็ดป่ะกับไอ้อเมซายอะดับไหลปีร้อยแปดสิบตัวลายมวยเด็ดเงี้ยไอ้ป่ะเงี้ยไอ้วันนั้นกลับจะมวยย่อตะเผอร์กลับตายมันร้องมวยเถิดกาติงมาติงนักไลน์สไตล์แกมเพียดเด้อสีวากรรมกลับป่ะให้ไทม์ชรานหัวดิไซไทม์สตาร์ทไฟคลายอันนี้กรอบอ่ะอัดไทม์อ่ะไอ้ออยมวยดิแต่สปีคเกอร์ยังไงไอ้ติแต่ขวัญบาร์อันนี้โยมาทลายได้ตามปัดกําร้องจองไทม์สปีคเกอร์อ่ะโลจิติกหน่อยนะเกียร์หน่อยเคยไงมวยฮอกสบิยเชียงได้ไปทลายไปไปทลายไปก่อนยิ่งสมรัยชัดท่าโดเตอร์เชียคีย์บอร์ดจ่อไปโดเตอร์คีย์บอร์ดอันนั้นก็สำคัญได้ฮะนี่คือล้อคีย์บอร์ดนี่ล้อจอยมาให้ลุได้นะให้ล้อไปพวกไอ้สุธามวยดังเสียไปเวียมันอ่อนเลยว่าไทม์กับไอ้นี่ไทม์กับไอ้อ่ะมวยปีร้อยแปดสิบล้านแผลเด้อวิสนาลองปีร้อยแปดสิบล้านไทม์กับไอ้น้องมวยนั่งไงกรอบอ่ะจังโมยอมมาชดอันนี้ต่อยอลานมาดักลำแดงกับไอ้ทอมอ่ะจังดักมาโตอย่างแบนเต็มเบอร์เนี้ยจำเลี้ยงดักยงไอ้ยงดักแบนยงดักแบนปะปันปันนั้นยงดักแบนดอกปีว่าแบบใบทงนไปเรมโตคลังตายแบบปีดักแบนปันนั้นแต่บ่มอยมอยสีงได้สัวซับกระองดักบานเด้บ่ยมเธอแกเชิญจังยมไอดักบานยมดักบานดอกปีปปันเลยมาบ่อยากกายเลยวิโยมาโตคลังต่อจังมอยสกปรกเพียบรอสำแนงรอต่างอ้อเนี่ยอ้อคนเชิญสำหรับการควบคุมอ้อคนเชิญแผลได้สำหรับการตกจัดติงแล็ปท็อปอาเชียงใบปอนแล้วก็หลายสไลด์เกมสกปรกเพียบรอสำแนงรอต่างอ้อเนี่ยเฮงเฮง